الله ربي والإسلام ديني ومحمدا رسول الله ويقيني. আত্তাহিয়াতুর মাঝে সালাম, ই সালাম কে দিছলা? হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজ যশি উঠিলা, আল্লাহরে সম্মান জানাইলা, আত্তাহিয়াতু লিল্লাহি ওয়াস সালাওয়াতু ওয়াত তাইয়্যিবাতু। আর আল্লায় কইলা, আসসালামু আলাইকা আইয়ুহান নবী ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। এর লাগি আমরার রসুলে পাকর এক বৈশিষ্ট্য অইলো, আমরা রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সালাম দেই, নমাজর ভিতরে থাকিয়া সালাম দেই। ই সালামটা মেরাজর সালাম নায়, ই সালাম আমরার পক্ষ থাকি উলামায়ে দেওবন্দর বর্তমান সময়ে সবচেয়ে নির্ভরযোগ্য ফতোয়ার কিতাব অইলো আহসানুল ফতোয়া। আহসানুল ফতোয়া কিতাবর মাঝে লেখছইন, নমাজর ভিতরে আমরা যে সালাম দেই, ই সালাম হেকায়ত নায়, ইনশা, সৃষ্টিমূলক, গঠনমূলক। আমরার পক্ষ থাকি সালাম দেই। প্রশ্ন আনছইন, আমরা যেহেতু রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ডাইরেক্ট সালাম দিলাম, তা অইলে আল্লাহর নবী তো ইনো উপস্থিত নায়। জবাব দিছইন দেওবন্দি অকলে যে আল্লাহর নবীরে সালাম দিতে অইলে আল্লাহর নবী উপস্থিত অওয়ার প্রয়োজন নাই, ফিরিস্তা অকল আছইন, ফিরিস্তায় পৌঁছাইয়া দিবা। নিশ্চয়ই এই ধরনর আকিদা রাখিয়া দেওবন্দি উলামায়ে কেরামর সবচেয়ে বড় আলিম এক সময়ের শেখুল হাদিস আজিজুল হক সাহেবে বুখারী শরীফর ব্যাখ্যার কিতাবো 5 নম্বর খণ্ড, সিরত খণ্ডর মাঝে লেখছইন, আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জন্মর ইতিহাস, ইতিহাস লেখা শেষ করিয়া লেখছইন, ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাওয়াতুল্লাহ। ফরমানি শেখুল হাদিস সাহেবরে শিরকি ফতোয়া দেওয়া। ফরমানি কথা না। অউ আকিদা দিছইন। আমরা মিলাদ শরীফো সালাম দেই, ই সালাম আমরা অউ আকিদায় দেই। ফিরিস্তা অকলে দুরুদ পৌঁছাইয়া দেইন, ফিরিস্তা অকলে সালাম পৌঁছাই দিবা। কারণ আল্লাহর নবী ফরমাইছইন, "মা মিন আহাদিন ইউসাল্লিমু আলাইয়া ইল্লা রাদ্দাল্লাহু রুহি ওয়া আরুদ্দু আলাইহিস সালাম।" হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, আমার যেকুনু উম্মতে আমার দরবারো সালামর হাদিয়া ভেজিলে আল্লায় আমার তওয়াজ্জুরে আমার উম্মতর দিকে ফিরাইয়া দেইন।